พี่น้อง จบลงแล้วเด้อ ดราม่าน้ำหอมของนกพงศกร ที่ว่าลูกน้องลาวมาลักน้ำหอมลาวไปนะพี่น้องเอ๋ย อุ้ย ลักก็บ่แม่นลักขวดหนึ่งขวดเดียว เอาไปเบิดบ่แม่นห้าหกขวดพุ้นติ เป็นน้ำหอมที่แม่ๆ อยู่ต่างประเทศ ต่างประเทศพุ้นส่งมาให้ ตั้งแต่เดือนพฤศจิกายน เอามาให้ตอนวันเกิดบ่ละว่านั่นน่ะ หายไปเบิด ถามผู้ใดก็ไม่รู้ไม่ซี้ จนว่าค้นพบว่าคนที่เอาไปไม่ใช่คนอื่นคนอื่น ไม่เป็นลูกน้องในวงนั่นแหละพี่น้องเอ๋ย โอ้ยเนาะ ช่างเป็นให้ ลาวว่าไม่ชอบนิสัยลักเล็กขโมยน้อย ถามตอนแรกก็ปฏิเสธพี่น้องเอ๋ย โอ้ยเนาะเฮ้ย มันไปสิปฏิเสธจั่งใดได้ล่ะเนาะ คนเราน่ะโกหกอะไรก็โกหกได้ แต่โกหกกล้องวงจรปิดไม่ได้นะพี่น้องนะ กล้องวงจรปิดมันเห็นหมดเลย แต่ในที่สุดน้องก็ยอมรับ พี่น้องก็ออกมาขอสุมาลาโทษ ขออภัย อันแต่งขันตอกดอกไม้ ขันธูปกะนำมาเลียน ขันเทียนกะนำมาไหว้ ขันดอกไม้ยอมม่วนนบถวาย มาอ่อนมายอมแล้ว ขออโหสิ อโหสิ อโหสิ และอโหสิ นกพงศกรก็เลยโออโหสิให้พี่น้องเอ๋ย ตอนแรกว่าสิไปขึ้นโรงขึ้นศาล ว่าสิไปฟ้องตำรวจพุ้นตั๊ว บัดนี้แม่หอยมาเตือนสติ เตือนสติว่าอย่าให้ฟ้องเถอะ อย่าฟ้องเถอะ แม่หอยแม่ของบอสนกนะ บ่อยากให้ฟ้อง อยากให้น้องมีปองทางในการทำมาหากิน พะนะว่าน่ะ แต่ตอนนี้น่ะน้องไม่ใช่ศิลปินของเสียงวิหคแล้วนะ แต่ก็อยากให้มีน้องให้มีช่องทำมาหากิน ไปทำหากินทางอื่นทางอื่น แต่ว่าอันก็บ่ฟ้องร้องอิหยังแล้วล่ะ ถือว่าให้มันแล้วๆ ไป น้องก็มาอโหสิกรรมแล้ว พะนะว่านั่นน่ะ ขอบคุณแม่หอยที่เตือนสติบ่ให้แจ้งความว่าซั่นว่านั่นน่ะ แต่ว่าเหตุการณ์แบบนี้บ่ให้เกิดขึ้นอีก ถ้าให้เกิด คันเกิดขึ้นอีก จะไม่ยอม จะฟ้องให้ถึงที่สุด มันเป็นการทำร้ายจิตใจ ทำร้ายความรู้สึกต่อผม ต่อคนที่ผมรัก และต่อคนที่รักผม เพราะว่ามันเป็นของ เอิ้นว่าจั่งใดล่ะ เป็นของที่คนมีความฮักมอบให้กันนะ แม่ทั้งประเทศมอบให้กันนะ บัดนี้มันเสีย เฮาก็เสียใจ ผู้ได้รับนี่ก็เสียใจ ผู้เอาให้น่ะก็เสียใจ เกิดเป็นทุกข์ แต่ว่าครั้งนี้น่ะให้อภัย ครั้งต่อไปถ้ามีน่ะ สิจัดการให้ถึงที่สุดเลย ตอนนี้ให้อภัยน้อง ให้น้องมีปองทางในการหากิน พะนะว่าน่ะ ก็ขอบคุณแม่หอยแม่ของลาวนั่นล่ะที่เตือนสติ ว่าซั่นว่านั่นน่ะ นกพงศกรว่า ก็สาธุผลแห่งการให้อภัย ก็ขอให้เจริญรุ่งเรืองเด้อ ให้พ้อแต่แนวดีๆ ให้อิหยังก็บ่ส่ำให้อภัย พระพุทธเจ้าว่านั่นน่ะ พี่น้องเอ๋ย นั่นละ ให้ส่วนบุญส่วนกุศล ส่งให้ชีวิตลาวพ้อแต่แนวดีๆ เงินคำแก้วก็ให้ไหลมาคือน้ำแจ่ง ไปแสดงทางใด เอฟซีให้แตกจนจนจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือเด้อ อีพ่อข้อยเอ๋ย ดีแล้ว ดีแล้ว ให้อภัย แล้วก็มาเขียนโพสต์อีกดีว่า แม่ๆ เชื่อบ่ ผมนอนฟังธรรมะทุกวัน บ่ฟังเนาะ บ่ฟังนอนบ่หลับ แล้ววันนี้ฟังเพลินจนบ่นอน บ่แม่นผมเฒ่าคักแล้วติ ว่าซั่นนะ ดีแล้วล่ะ ฟังธรรมะดีแล้ว ดีแล้ว เป็นมงคลอันประเสริฐ มงคลอันสูงสุดอีก นี่ก็ได้พี่น้องเอ๋ย กาละโวจะนิวาโตจะ สันตุตถีจะกะตะปุญญะตา กาเลนะธัมมะสะวะนัง เอตัมมังคะละมุตตะมัง กาเลนะธัมมะสะวะนัง การเว้าธรรม การฟังธรรม เป็นมงคลสูงสุดอันอย่างหนึ่ง เอตัมมังคะละมุตตะมัง นั่นน่ะ พี่น้องเอ๋ย ขันตีจะโสวะจัสสะตา สะมะนานัญจะทัสสะนัง กาเลนะธัมมะสากัจฉา เอตัมมังคะละมุตตะมัง การเว้า การตอบ การถามเรื่องธรรมะกะเป็นมงคลสูงสุดอีกอย่างหนึ่ง นั่นละ ดีแล้ว ดีแล้ว ฟังธรรมนะ สาธุ ยกมือขอย่อมือนำ ให้ได้บุญหลายๆ เด้อ อีพ่อกูเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ